Boom, what's up అందరు బాగున్నారు. నేను మీ బండి చూపని బండి. వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. అండ్ టుడే నేను 100 ప్లాన్స్ వరకు ఈ గేమ్లో నాటుతున్నాను. నేను ఒక్కనే నాటలేను కాబట్టి ఇక్కడ మా బ్రదర్ ఉన్నాడు నా ఫ్రెండ్ లాగా. సో మేము 100 ప్లాన్స్ నాటినాం. 50-50 బోర్ మిలేసి. ఓకేనా నువ్వు అటు సైడ్ 50 నేను ఇటు సైడ్ 50 వేస్తా. సాప్లింగ్స్ తీసుకుందాం కదా మనం. 10 years తిన్నది 2, 3, 4, 5, 6, 7, 8, 9, 10. 10 వేసేసాము గైస్. మనం ఇప్పుడు బోన్ మీల్ తీసేసుకొని వేసేద్దాం గైస్. మనది 2 ప్లాన్స్ అయితే పని చేయలేదు గైస్. 3 పని చేయలేదు. సో మనం ఇప్పుడు 3 వేయాలి. టెన్ ప్లాన్స్ అయిపోయినాయి. ఇప్పుడు ఇంకో 10 వేద్దాం. 1, 2, 3, 4, 5, 6, 7, 8, 9. 2, 4 ఇప్పుడు అన్నీ ఆరం కోసం బ్రైట్నెస్ తీసుకుందాం. 4, 5, 6, 7, 8, 9, 10. సో గైస్ మనం చాలా అయితే అయిపోయింది. ఇప్పటికి ఒక మీ కౌంట్ చేయరా తీసి 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 20 అయింది గైస్. 20 అయినాయి మనవి. అవును పెడతానే ఉండు. బోన్ చేసి పెడతానే ఉండు. పెరిగిద్ది. ఒకటి పెడితే సరిపోదు. ట్వంటీ 25 అయిపోయినాయి గైస్. ఇంకో 25 వేసి మనం అయిపోతాయి. సో ఇప్పుడు చీకటి ఉంది. మార్నింగ్ చేద్దాం. 25 అయినాయి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఏమో లేట్ అవుతుంది లేసేటప్పటికి. నువ్వు కూడా పడుకోరా. నువ్వు కూడా పడుకుంటే స్పీడ్గా అయిపోతుంది. పడుకో. సో చూద్దాం. సో లేసేసాం గైస్. మనకి 25 అయిపోయినాయి. ఇంకా మనం 25 చేయాలి. 26, 27, 28, 29, 30 అయిపోయినాయి గైస్. ఇంకో 28 చేయాలి మనం. మనోడి 50 అయిపోయినాయి గైస్. మనం ఇంకో 20 చేయాలి. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 1, 2, 3, 4, 5, 6, 7, 7, 8, 9, 10. నేను కూడా ఇంకా 10 చేయాలి. 10 చేసేద్దాం. 1,
1 2 3 ముందు 3 వేసేసాక తర్వాత చేద్దాం. నేనైతే ఇరుక్కుపోయాను గైస్ ఇక్కడ. ఇంకా మనం 7 చేయాలి. 1 2 3 4 5 6 7 7th నేను తర్వాత చూపిస్తాను గైస్ హైడింగ్ ట్రిక్. సో ఇంకా హైడింగ్ ట్రిక్ చూపిస్తున్నాను. ఫస్ట్ మీరు ఓక్ ప్లాంక్ వేసారు కదా గైస్, షాప్లింగ్ సీక్లో ఉండాలి, దాని మీద బోన్ వేయండి గైస్. మనం ఇప్పుడు చెట్లో ఉంటాం, మనం ఎవరికి కనిపించాం గైస్. మీ నేను చెప్పిన ఇప్పుడు చూపిస్తాను గైస్ మీకు, అలా చేస్తా. ఇప్పుడు వాడు నాకు కనిపించాడు గైస్, చూసారా? కనిపించారు మీరు, మీ నేమ్ ట్యాగ్ లేకపోతే కనిపిస్తారు. చూసారు గైస్, వాడు అక్కడున్నాడు కూడా కనిపించట్లా. హాయ్. సో మనమైతే 100 ప్లాంట్స్ అయితే నాటేసాం గైస్. సో ఈ 100 ప్లాంట్స్ వ్యూ ఇప్పుడు మా ఇల్లు లోపల చూపిస్తున్నాను గైస్ నేను. సో ఫస్ట్ ఇక్కడ ఫామ్ ఉంది, అక్కడ స్విమ్మింగ్ పూల్, బయట అవుట్డోర్ స్విమ్మింగ్ పూల్, ఫార్మ్ ఉంది గైస్ ఇక్కడ. అవును గైస్, ఇద్దరం కలిసి కట్టాం. ఇక్కడ ఒక గేమింగ్ రూమ్ పెట్టుకున్నాం మా ఇద్దరి వరకు, ఒక చిన్న గేమింగ్ రూమ్, ప్లస్ ఇక్కడ మా రూమ్ ఇల్లు గైస్. సో ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి గైస్. బాయ్.